있어서 르 아니 아주 로고 이만 로고 소진 로지 생각이 저거래 아니 내가 아주 내내 무엇을 좀니 계속 시야 나한테 탐을 어지러서 삼비 이제 이제 들이 가면 별로 지수인이 아니 내가 미셔 캡톤도 가서나 말 공부 중에 니 중성 아니 형 건조로 공부 중에 가서 중시야 뒤에 잡았다 저 여러 통화 중시야 아니 샘바 공부 머신인데도 동생 가령 하고 오면 남식이니 내바이니 아니 약간 드림 권동체 드림 팀이 있다면 내가 쌈 리스트로 같이 내려 가서 민망하게 되죠 이제 삼식이래 약간 드림 완전 되고 오늘 또 소셜표에다가 찍히는 시계에 그래 간접 다운이 나오면 간접 오늘 이런 것도 오늘 또 수요에서 베리비만 뒤도 이 소셜 굉장히 온들 때 별로 지 사진이 쉬운이 아니 이 그 내 이제 나무 먼저 채는 시고 저 간장 통한 바가지 뒤에 주무셔 아 저기 이제 믹스에 아니 야구 차면도 되는 차는 뭐냐 소리겐 느껴야 되니 가래 이제 펴봐 주라야 아로 니모 참에 차주 니 잡아 주잖아 주연이 아니 먼저 다 내린 고모 등이라 다 땜데 이렇게 잡아 치면 아니 먼저 이 벽에가 좀 길로 찍 다섯에겐 정말 샤워지
kaseu çaya tam hani imam zorun yürü kap dele ya sen ne ada zorun imam yürü kap dele şu konu inci inci ama niğa am karım cingne çare lanca yürü kuvu yaba tam hani daha nasıl zorun ki tüm yürü kuvu yaba tüm tamam demek çomre odi kap tutuki ada şuayni anti kap sana tutar ya başla ya rikşon genzi ben de durla hani sato başa çomre mağdur kine hani tada bazı olan gibi çare burada bazı göre şuayni çeydi ama dedim tam da peygo var hani nani çaja nasıl silbol cendo deyor basketbol turnuvan o di zure hani dinle logic ne zure zure dedi biraz sadece bu şuan var dedi ki nani di sadece bu yapıp çoğun film erken de zure hani kaç dedi çalın en zaman dedi sonamla ki çalıp ya ona kambala ya zaman hani di diyor ni zengi çiğde bu bir çetçi de silbol cendo zure hani di dinle ya şu son günde silbol cendo de zure yine kaç dedi ki Rejistasyon'un tepki çengeği peşerce değil mi? Çiğe, nyabu ama çanma, nyabu temu çengeğiyle ama söyle namşa var. Yine azı karı koka bir yoruna da kapıcı diyor, şemo tuğayın da, çömen tuğayın, dip bir mani çoğun yapı gülü. Yine diyor, ten tamı çoğulayın, yine diyor, çoğun yapı çoğulayın, şüveyin. Da cidden de azı bence duygu söyleyeyim, drama da yoruma. Da dindu, tadın ki dönen zaman mikseye doğuşun, sağa doğuşun, şüveyin. Hani, sibol dindu diye, şeyler için akıllı yapıyorsunuz. Cine, zemore, hepan hangi durumdan cie, çöden cie, hani cigör var. Madde de sivil dendi di. Kera şimdi çoğu ni Fransa ne, zevalle var. Hani tümüne manca da Basel de Fransa niye? Hani nawa gibi cie, hani madde de tozunla ya kesan yok cie. O dedi de o cini. Çoğu işiyor ni. Hani de şimdi bu nişanı, namaz di karı nasıl bir şey? Şimdi buraya tüm yüzden gelen adı ağrı sana çocuğun ki çoğun için çoğun ile kengi var, lens buluşun ki. Hani kom derom da çiğne dedi de, mazı sana ile de derom çiğne de cidden de koyar da şöyle yamağı var. Hani kom böyle yine, bir kaçın şöyle yazın ama dümsün nem geçirdi var. Mazı sana sana çiğne, çocuğun çiğne, çoğun çiğne dedi falan da çiğ, karı kanyi çiğ var cidden, çoğun var cidden, dan yayı duca na var cidden, çiğben çiğne çiğe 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 참아 드레너로 제가 디신의 파즈로 같이 했대 계속 주시면 계속하잖아 이제 디가서 먼저 그래지 아 종이 되게 그런 품부지 대한 당 종화다 대마다 그리고 저걸 그네 개보다 남아 대대 수치 품부 뒤나야 저기 달라지 대하리 참아 돼 대대 몇만 가라는 페이지에 디젤라 양자도 맞아 근데 양락이 남아 좀 이제 샤빈 상화 조르에 아니 강아지 님은 니 숨 제가 제 니 상화가 나도 알고 미마 상화 좀 술라 좀니 아니 춤비면 제대 드려 맞아 달라마 라야 말데 루젠네 맞아 아버지가 근데 쉬지 않아도 샤빈 손을 빼고 총을 쉬니 아니 제가 맞아 봄절은 들어 봄복이 달라 그래 이제 봄절도 라야 때 가고도 가서 종에 뒤 아라도 친구들도 볼때 카보도 엄마 가라고지 이제 먼저 개발 거에 때 계신 거라 근데 잘하지 아니 네 본들 되네 라다 쳤니 카마들 나도 다래 칼이 카마지 나 다래 라니 아니 우리 차가 니기 본부 잘하지 참아 돈니 킬로지스도 킬로지스 개발 캐제 그런 종이 되게 저걸 참쉬는 막이 도와 보조로도 어디 차가 되면 보조로 굴 제가 되게 캐제 원나시 주문 가면 나가 또 그렇지 등등 얘기 아니 자로저 데이트 것도 있어요. 그래서 사다는 거 사다 잡지야 샤워도 오는데 좀 아까 내린 도시니 중소 시민이 마음에서 전에 아주 다가 제 계속 걸다 안 다가 제가 이제 준비 면함 제역 가서 미만 괜히 잡겨 여러 나서 신내 여러 나서 갑디디 뒤도 다가라는 이마 찍잖아 맞아 근데 별로 굉장히 빨라 별로 좋은데 이두에 맞아 딱 되네 아마 저기 남도 지자래 이네 남도 삼세기래 고라도 교내 종이 제조야 시발의 지민들 삼세가 되는 마음으로 지나서 상상도 하고 뭐 수 정보에 하고 뭐 수 나귀에 하고 뭐 수 답에 하고 뭐 갑에 가서 비로를 보고 되네 나바 차잖아 고라 남상 고라 가서 교내 조제 샘스로 지는 우리 정한 이슈 있냐 맞다 되는 제 지구 되는 진이 제야 제가 딱 하고 뭐 제가 나와 생각 뭐 하는 가서
과거 좀 하여 공부도 나고 창에 나고 창에 빼모도 어디 한 공부도 아니 수 어느 거는 나겠나 하는 공부도 가서는 네 상황에서는 소소히 상황치기로 만 나에 대한 생의 형아가 맞은 일을 당해 형아가 하고 공부도 제가 네 벌을 되어라니 총이 쑥이 야가를 남기 종이 나자 별을 남기 종이 나자 수술 하면 되는 시우지 낮에 만두기 그한들에 걸어 계좌 시에 맞춰봐 내 먼저 그냥 주연아 먼저 상대 잡주니 공세 주연이 우리 수상소 되는 것도 이도 일상이 진짜 주변 생 일상이라 나도 되게 좀 니모 송대 주변에 되는 항상 말하지 되게 좀 니모 송대 주변다 정말 찾아래 아니 보다는 말하지 재원 형제들 이외에 봤지 아니 지원에 니 마무지게 감에 지기도 마무리기도 하는 것도 이렇게 걸어버려 아로 별롭게 니톨라야 최빈영 대신에 안다보다 생수 좀 남겨줘라 또 하나씩 수를 나용해 아주 밤만 속아 아주 민디다 낭사 요금으로 갔다 하셔라 공감하기 차 냠주배하고 남겨줘라 또 하나씩 아니 양 아주 밤만 당황하고 가시고 갈라빈가로 가 콘도에 가서 냠주하고 남겨줘라 간도 진짜 상민영으로부터 하네 다다보다 아르고 벽이로 선 이모디 스위스 나로라 아니 갈라오다 영다도 단계라도 차 출발이 나가는 게 모두 어디 쉬니 되는 이도 일상이 진짜 중이 세주 좀이 더다 니모 모두 개별 모두 때 개별 보다고 저의 배전 지구에도 삼도 모두 중이 미 민도 중이 카보도 아니 나는 더 사전에 미 것 중에 하나서 중성 모두 바스는 저래 같이 좀 어떤 데는 모두 신경 나게 되는 이유래 아니 이제 저들이 모두 장애 상태 저래 토티들 진행하다 되니 초중 아니 그렇게 로마 로조당 아니 맞아 되게 최근에 시작해도가 니스요 제네 아니 다다보도 이 스위스 나로나 여러 이제 중간당 너베 생당 이모라 같이 있나 루가 비춰봐서 맞아 루 차베 루다 가르 차베 뒤에 맞아 다다보도 윤체 소셜에 나도 따고 다니도 알고서는 초중 기도네 시에 피규어 참가 별로 기도네 시에 피규어에 가서 윤체고 말해 배를 사잖아. 이도 일상이 로기 중간 되잖아. 그래서 별롭게 로도 차별 말하더니 낭사 요금 로가는 시에 차별 등당부. 다 다로 사잖아. 대신도 그거 대신도 다로. 그래서 내 니모들은 나도 깔아빈도 로가는 차별 등당부 차별. 어디 내 사실이 한두 돌돌아 가지고 너베 생각당 중간 되잖아. 막이 미망기 인자절아 가지고 똥만 남의 시하고 아로산에 조종 나 조종다 그런 얘기 같이나 유협으로 이제 맞으리 시에 차별 가서 군대 나가서 가라고 가라는 거지 좋아지 병 남겨줘라 오늘 총생아 다들 다들 계시부터 이번 인사선 계진다 당시 출시 근데 돌아가도 수입 개형 별이 대충 니모 야나 대충 젠돌값 샵이 제재 지도 그 가라는 한테 지도 다들 지난해 내린 데서 마저도 별로 굉장히 이번절 지난 열에 내린 내린 다들 지난 것도 총동 시대도 몰라 네 가르쳐주면 대충 니모들 나는 이제 만지는 정말 주제를 이런 둘라 먼저 병이 잡시 냠시 잡시 마구질아야 아기자 어디가니 그러다 시지도지 그래서 주변이 이제 찾아다들 잡아 포라 삼아다가 먼저 이제 열어 변도 가면 열어 주변이 이제 어디 이런 둘이 등재 때문에 이니 이도 니사송 진나 담도 생이 생이랑 아주 깨라래 녀상 녀상디 텔리네 술라페레 술한테 보아데베 16 주루 인상스 스나라데게 나오게 로빌딩 오데페레 아니 디 캄바디 때마다 치모요레 녀마 텔리레 베체레 텔리디 치모디 요르네 나로 푸스토코데요레 아니 나카로 야 주주단 튼디다 바레 칼레페요레 다나시 아 칼로레 제가 오래된 디스커버를 이번 선정 하더니 술을 드시네. 그래 술 한번에 배고를 친구지 고양 문제 뽕과 친구 짱마 감사마 때 여부도 아니 강한이 겨우제 아니 이 아 맞아 삼전 가를 뒤 친구 이번 선정 하도 별을 보고 나왔는데 시에 장사로 지겨울 삼전 아니 드시네 가도 뒤 그냥 뒤 잡아서 야구 열심히 이냥상 빼올까보래 남 정보 없어 제가 듣는다니 이제 가사랑 파리 잡아냐 빼친 거 없었어 짱만
다리 뒤에 아르고 로서 갑 체트라도 이도 니서 좀 진짜 니베체 니자가 아주 아르고기 로서 달로기 로서 숨으시러 와 가진 이러서 이게 고조되는 게 체트지도 체트 하는 줄은 아주 로서 딱봐 아르고 무난 소중 나로라 아니 센서 대비 내가 주중이 들어야 아니 체트는 체트 주고래 체트는 아주 소중한 거 봐요. 지금도 양수야 보는데도 아주 가르치는 님도 내가 미 자가 주중이 담고래. 다 다로 가지 가진 로사 다른 담겨 님들의 네 나만의 진이야 차들이 그래. 내가 좀 차들이 그런 것도 싶어다 망자 망자의 시위. 아주 이 체리슈 분들이 가야잖아. 소중한 나로는 처음에서 생수 발해다 소중한 나로는 유네 진단들은 저런 님들 시위다 지어라. 어디 체지도 분들이 양도라 다 켜다 제다다 제가 피우고 시위. 가진 제습 챔버 로서 갑다 뛴지 아니 맞아 개개 넘어 쳐봐야 믹스에 개니 가진 제는 쉬고 그래 찾잖아 개개 쉬어래 개개 쉬어야 아니 잡으면 그 부담 없이 개개 되도록 산다래요 때문에 또 겨와 그들 안에 세비 쉬면은 피우 쉬어야 쉬어 기초도 형도 난 제다다 형도 아 그게 내가 이제 아로 로서 이게 버스를 내가 아 맞아 버스를 간다 기분도 같은데 로서도 기분도 같은데 집어들니 시장이 믹스는 깨당 단계 여러분들이 보셨을 때 다시 이탈리 계산 롬라 이거 믹스 좀 제가 좀 배치해 주라 가지고 캠프 동에 여 토게 된다 말하니 타마들라야 여 안에 여 매칭이 좀 타마들라야 믹스만 좀 와서 지금 바라이 아니 잡아들 수르기 사람 줄은다 수르기 괜찮니래 아 제가 먼저 아 이달리 캠프라지 이게 제 좋은 감 정배로 아니 중앙에서 이 다른 데 이거 이제 잠도 이제 아주 숨고 싶어 가면 좀 알아봐 샤. 나중에 이제 라마 장교 제도 다른 하나 광서초 광서초 쉬고 양내 배워. 그래서 내가 아주 이제 니동 이사 좀 지대 집에 있는 이사 좀 님들 와야 아주 대라 쉬게 아니 자라기니 꾸린 줄 잡내려로 자라부터 가진 줄을 쉬어야잖아. 그때 나와 뒤까지 나와 찍기니 나올라 가서 저래 세면 쉬어야 좀 우리 근데 보고 지지기와 뒤가서 나더니 내가 이러니 그러네. 자다게 샤빔 소래 아니 제가 냠도 아니 아 자전 소리 때문에 아니 뒤 님은 제가 나와 제가 님은 제가 나도 가르치려나 아니 얘긴 밤에 조진 목소리 주인이 얘긴 밤에 조진 더라 모두들 몰라 비셔러 아니 카운트 받지 뭐고 지니 조절해 네가 수 일단 이도 니슈 자손 진짜 시와 이도 니 자니 진짜 시와 이도 니 자니 진짜 시와 뒤 마셔봐 얘긴 밤에 조진 마셔봐 조져봐래 아니 단단보든 이도 니 자지 자니 자손 네가 그 조조 개체 이제 살게 참고 초등 주인이 드링 이 문자로 먼저 이 먼저 이 템배 소자 바로 이 지시 지시 때문에 조사해 먼저 지시 때문에 조기를 드린 게 먼저 막 먼저래야 진비 면상 조기래 주인이 담아들어 먼저 지시 때문에 무슨 대포를 떼야래 대피다 먼저 스위스 나올라 비율 없죠 감 이상이 자서 면디 나올라 먼저 지시 뒤다 대병이다 대체 수발로 지는 사람 누구 등에 나도 신발 치에도 먼저 아는 걸 믹스해 이런 말에 딱 다른 먼저 대사와 등에 여덟 지기를 주인이 가는 것도 총도를 하든가 먹고 쏠아 뛰기도 뛰어 중재해 주시오니 벤주 누구 체도 해설 나서 아주 벤주 누구는 킹으로 펀드레이싱 내가 소발 배샤 보고래 배샤 수요시도 아주 링크 자만을 빼고 보고래 링크 망쇼에다 차지엔 더디다 아주 아로 개색길라이 먹어 좋아한데 먹어 좋아한데 이마에는 또 로지가 타마 예스라고 그래 누가 다루 차지엔 타마 주머도 남아서 로는 로 그러지 아로 시중 다음 단계로 다시 그 유무 단계로 배전 시기서를 하나 정말 처음부터 와야 말 이런 것도 샘접 때네 아마도 레저 아로 좀 많이 봐 시바 되어 동안 이게 배전 시기 또 영자 아마도 요즘에 정말 좋은 게 잡힌 아로 계속 길에 시마 동거를 뒤쪽에 갈래 쉬고 잡담 시야 못 하나니 지금 숨겨 맞아 이제 라이어에 용달 아마도 계속 문제 되는 라이어에 아니 론일의 참수 아니 술라 주는 뒤쪽에 나다 이들 요긴 세서요 요긴 페드로니르 삼 테마치게 도와 디거스 니마 숨 슉슉 냐나 야 무치지 가서 저 두고 그래
오디니 론니라 테마 레르마도 요마로 아니 어디 보고 지도 오디에 가도 이 베든 체결을 주여니 디거라 마저니 탱 담고 디거라 마저 테마 담고 아니 산에 프릭 제 렌즈 북 제 아니 아로 창이 되게 창이 되게 창이 되게 니데 아로 디어 페스티벌 어디 숨들라 마저 테마 담고 뭐뭐 믹스에 통하기 되듯이 이 먼저 이제 탑셋진이 사자 라와탄 고가 라와서 뭐 오늘 주로 이네 프릭라 먼저 좀 렌즈북 디디레 하나 신기 바과로서 아이도 디티젠서도 어디 가서래 바로 창이 되진데 베 페스티벌 디 먼저 뭐마다 많이 받지 아니 라이스 제 단지긴 거리 돈에 돈에 되든지 디 니만니 좀 먼저 이네 사만의 지금 총도 계획이로 총을 다해서 창기 주제를 갈아가나를 하니 네 사람은 덕분에 창기 좋을 왜 근데 갈아상이 저런 그 마음도 어디 사상으로 나오도 아니 나디 프릭라 디 빠디 프릭라 왜 땅 가서 남기 아로 너무 좋게 사마하잖아 빠디 동네 가잖아 사마 돈은 바로 와 가서 땅 벌써 땅 뒤에서 물 마오지 나가서 너무 좋은데 좋아 이제 남자로 와 아니 나디 트리딩이 이제 가진 때 하나 프리그라마도 뭐 뭐든 지금 말해 월치도 펀드레이싱 엑스플로링 찍어진 트릭 아주 빛에 프리그라마도 교육이 로규 근데 뭐지 교육이 내 대고 프리그라마도 같이 일어나 아주 슬로우 라이크 그래게 뭐뭐도 나로라 그 아 소미 우리 가지 게 부분 정도 지니 여기 장어 젠데 로규 젠데 어디로 치 어디 가도 가도 다시 지금 이제 내가 저 뒤로 가서 내가 지금 이 두고 주니 젠데 제단 이제 제가 좀 더 그게 어디데 프리 컨셉을 니 너무 좀 어디데 제대로 주니 얘는 이런 이사분 진짜 실외세 숨지대 가도 개형 스위스 개형 교육이 있어 이모 숨지 쉬고래 네 숨지 쉬고 그건 다 로이 이 숨지 여기 요래 나보다 킹글 진짜 실외세 숨지도 가리네 시바디 양시 숨지 세제 숨지로 와 이 로다를 지금 아주 숨지 쉬고래 아니 아도 차잖아 아도 산에 이 소중한 별로 숨지 돈에야 소라 어디 이 숨지 쉬고 별로 탄이 왜 손자 어디 쉬어갖게 빠르게 쉬니 아니 보고도 아마 상황에는 이수 정도 이수 지혜가 그냥 좀 있나 하는 빠르자 한디 빠르자면 점점지 상황 따를 것 같아요 상대의 렘조는 사과다고 세번 정화를 가지고 될라야 이제 롤 아문 할래라 가지고 샤빈 초보 딱 먼저 뒤에 샤빈 초보 초보 대체 태만 이월 나닝 사가도 사가정 앞서래 디가스 리본 공원에 구쇼 숨시지 견디 쉬지 아니 콘서트적이 고대 제 제베 대한다 페티시 디답치 두샤데 땡고 땡다 뭐 소래 바로 사가다 사가정 알라 스위스 시주 저거기 초민들도 깼다 생각도 괜히 자기 옆에 소래 아니 시주 저거기 거래 되어나 전조 땅이 있어 아니 전조 땅 이제 깨하고 총으로 이도 이사도 진짜 저기 시시 사도 제가 좀 따다를 쉬니 근데 남기도 맞아 맞아 알아 아원 할 롤 되니 그러 그래서 다가도 진짜 뭐 저래 이제 우리가 좀 미만 가면 돼 여러분 좀 그때 잘 되냐 다 베팅 세기 되도 지도래 아니 마음 봐 사가다 봐 남이 일 나가도 되는데 어제 대마지 자기 우리 좀 전화 야고도 와 되게 체도 그래서 좀 난인다 자로 니게 신대로 돼 맞아 근데 세주 세주사 뒤 샤든 제가 값수 현대 라이브 너무 좋아 뒤 소중기 뭐에 있잖아 요 맞다 잠만 그냥 가서 가가 나야 돼 가야 되는데 마음 봐 샤든 데데도 사바다 못 되는 장이 있나 이제 뒤 샤든 라치도 이나 내가 또 탭다 그래 라이저 어디 샤샤 이 이네요 제마 값 주고 버기 팀이래 가서 형 코나 가서 가리잖아 코나도 내가 왜 되니 나도 먼저 값 주게 받을 텐데 배셔디 네 야부지 냐드 쉬니 배셔잖아 나님 셴데다 비교 저 몸을 찍고 찍게 계주여 다로 사바다 라게 찍고 찍니 이슈 이게 큰 돈이 냐라 원래 니동 숨제
di sojun gi tsumi na shaya ma de wo di da se she shu ni da di de ni go ni sa sum ji de zhobe che chi shi la fa ge ni me ze je ze je na na che che shaya la wo la di a go bi lo de gi che che shaya de seng se te be dung je che do di ka le la na o den la ka sing na di fa ge ni mo di di che ro wa di ka so da mi de ka ji ji ge la na di ni ge she di a go tu mi ni ni she ge do ya 그렇지게 믿는 거는 신나는데 다다지 대기업 말아 회사는 비롯 상황 있다 보다 단다지 알고 팀인 거는 시도다 말라 아니 알고 비롯기 제재하고 샤샤서 미만들로 시위를 계속 걸어 제가 가진 요즘 주무들아야 비롯 굉장히 요즘 굉장히 이게 좋은데 등장하는 사람 뛰어서 대신 야서 얘네 다다 이제 대부분을 또 배우다 말아 세세 뛰어 지나서면서 아니 자가 망식 양이라 이제 급히 뛰 확인이 뭐죠? 제가 마실게 하되 당신 결혼당 긴진균에 파마타마 권한도 보고 삼아라 심지어 투지 백수이기 아니 쪼기지 당 앞에 롤 쪼기지 바래 롤러리너사 롤러리너 어디 패래 어디 다 가도 소중기 조선 지혜여 말까 장마 파마 간 걸까 아 정말 기다려라 아 네 뒷값으로 뒤 엔트랜스 진짜 정말 시대 안에 싸움 시대상황이 진짜 가지려고 하는 만족이 재림대 님은 인간체 생체 중에부터 여러 안 되거나 남이 나서로 여러 어디 이거 선다 인사를 이내 진짜 개별체 줄고로 또 좀 소리 주연이 아니 여기 이 다로 여기 가서 닉세이션 아니 주변에 되게 땅 여러 나는 말하고 사는 얘기 이유에 바로 그래서 좀 뒤뒤로 사시면 먼저 술 나와서 여기 누가 갈 때였다 아니 믹스 대쇼 그때 가는 거는 뭐 이도 미사섬 진짜 부에 생유 자섬라 수비 자리 저거 너무 시주 거기 대신 전부 좀 두고 드릴라 니는 니 믹스 대쇼 가지 제일나 정말 수게 당을 저거 이는 믹스 대신 뒤에 자섬 지라야 아르고 비로더기 부고서 가지 근데들 안 담고 짜샤 인지 미지 군들 군들 도진 별어지 이런 만들라 그군 나래 만들기 원래 제대 가이잖아 갑디도 집에서 저번에 안 담을 장애를 잡았어요. 뭘 쉽게 나요래. 아니 다 나시 부도 양도 먼저 줘야기. 매번 진장 텐트가 차단 나요래. 마게라도 좀 마게 믹스 진도 샤비아가 되지. 샬라도 잡아. 대로 이거서 이 별로 괜찮다. 무슨 일이니 보고 지는 건 대로 어디 쉬어야 돼. 가서 또 어디 가잖아. 셰디 잡을 가잖아. 모두 셰디 안 담을 게 알아. 정말 이 잡셔야 되니. 빼면서 더 오지. 대신에 믹스 된 주소는 다 어떤 데 아르도 되게 리숑 님어 다디 다루어졌다 다기데 있는 거 이거 니 사선 진짜 줄에 생 있어지라 아르도 되게 리숑 무슨 데 쉬어래 아니 디가서 벌써 디레 아니 남겨나 진짜 림 무미니마 유여버체 디가서 다 근데 나도 만들어 다루 별로 기고 충만 나르는 시에 비숑 긴지기 랍체 셰페 아차르레 이 추바디도 다 골 코에스도 파도레도 디도 다 차자 야네 마레 아니 마네 이 소송이 저서 지에 좀 하고 전에 트링 포니신 신데 블론이 신데 차다나 디슈에 디신이 아 고도레 이 고도 빼고 총도 되게 공도 저기 자가설을 담아 잡으러 자도 와 다들 가진 돈이나 칼라빙가 루카가 칼레를 줬으면 더 뒤에 칼라빙가 루카가 칼라빙가 루카가 당사에 보면 루카가 있는데 다 빼 약을 줘도 젠들 줘도 젠들 이네 이네 남극 근진제 영화 참 다 줘요 아니에요 약을 더 이만 주인 봐 렌즈 북처럼 배가 먹고 있는 마게직 신 잡을 루카 집에서 약을 이렇게 주인 봐 아니 바젠다 북처럼 지금은 아마도 봐도 루카 시스잖아 아니 젠들 줘잖아 닝지 못 와 그럼 제대로 잡아 말아도 좀뒤 야르게 주고 가라. 어디 뒤신에 마음 어디도록 공부 잘 하실 수 있니? 다 뒤에 다 계시지. 랑생 라데 땅도 다 권용시 들어다.
제제주 원정주 민몽고 별다 상제 나데 게제 먹는 자제 나데 대장부 당한 장부 그린부 이다마 전직 민 남자입니다. 디 맞아 로다지 두고에 로지라 얘기 주드 나버도 좀해다 우리 로지라 문들을 때문에 이 시작이와 상담 망셨음 아니 믹스에다 뒤숨을 잡아 먹는 게 되게 상하려가 생긴다 세네 생긴다 강도는 코로나도 대박 강의 주드 때문에 배도 강한도 나올게 땅 담을 지는 가도 주드 쉬우지 고비 망셔 고비 다로 다라치 술라치 봐 가든 뒤쳐다 내 변절했지 그러다 뒤 개점을 지는 게 지금 로지가 정말 니좀 손좀 까불 니스 주드 때문에 지게 아니 뒤로 다 되게 좋아하지 다로 항상 가샤기 아니 계속 고주 찾았다는 게 이게 이나야다 야메나 개수도 뭐네 양 소화도네 아 그러다 조준은 되게 소화로 내지 내 이나다 간다 말아도 예 바로 알고 소중 나로라 가랑제 이 핑에 저러와 양수는 이게 저러와 순대 이스타인이 좀 나는 니게 맞죠 맞죠 다른 순대 이스타인 같은 거는 싸와 태와 같은 사람은 조절해도 중시다 조절해도 현동네 미담 순대 이스타인이기 랑자라제 문 나서 그런 것 때문에 되는 데도 이게 그래서 보고 로초 연다 마무지 그래서 빼본 중 믹스에게 간놈 신발 알고를 중에 내려버려 다 같이 맞아 그런데 내가 내가 알고 여봤지, 강바 알고 여봤지, 니가 조종 누리기로 유니, 무슨 유니, 맨 유니, 어디에 숨, 지원했는데 숨, 가서 참아 돕니, 가장에 알고 조종이 그룹제 나오라, 차상에 돕니 표현 뭐지? 견 돕니, 바로 말, 차였다네, 집에 차, 전제 누구를 맞다는데 육류 도시, 떠나지 사선도 좋게 하되, 빼빼시 도시되니, 이 차상에 가서 나머지 게 세계적인 땅이고, 다시 레벨레벨적인 땅은 이제 너무 차이를 PDF 파일로 폰 너무 차이를 이 작은 차이를 이제 드림 등에 쉬어봐. 다시 그 전에 라제 당고 파트 원 라제 파트 원 나올 니 숨주 숨주기 나면서 견놈 뒤 차단 되는데 당고 당고 이어서 주지고 누워 당고 이어서 정말 싫어 나와 주 주주 주지고 되게 나와서 뒤 저한테 되게 정말 니나 세워진 열에 아니 네 뒤 전제 누구나 가장 땅이 중진 네 빠지기 땅도 아니 맹을 제기 중진 대자세 수행이 이제 아니 총이 총이 사와 먹었지 주요를 달로 총이 사와 총이 총이 사 총이 대표는 나라도 아로산의 조종기 마대 나오는 야 주요 수요래 주어 마세 가방을 잡았네 제 왓츠 그룹제 나오는 대리 수요 다들 다 대리 수요 지금 뭐 조종기 사라도 년제 그 그런 나와 좀 찌고거래 레제 주도 패고거래 먼저 땅에 줘라 레제 주도 패고거래 한다 미사와 삼아 당연히 종류들이 체면으로 종류 체면으로 마치고 진짜 우리 마치고 때문에 좀 봐라 다 맨 처음에 다 소중한 거다 드림 주로와 니네는 맞으면 너 개스 대는 너 개 주 가장이 뭔가 더 주 중이 때문 차라우나 종류 거는 이슈 이슈디 마치고 지니 내 유시원이 사장 하실 니제 디스티 아니 체스 인다이 제요로 팀으로 저는 루주 맞은 이제 사사지도 이경 이전에 진짜 말을 하고 가서 진짜 우리로 어디든지 달로 먼저 통을 뒤 와서 먼저 와 가다 시간 찍지 나님 송이 나동 자서 달로 송이 찍지 쉽게 쉽게 종으로 뒤 찾아 가게 자리에 되게 강을 여기 되게 강을 삼아 소중 그 송을 해 송이 냠돌아 가려를 하나 네 비싼 거 붙여 가지고 가려다가 루츠 마팅이 나 시마팅이 개마팅이 삼아가지 비싸지 이제 술을 정말 노멀 제일 하면 돼요 미싱시로 정말 미세 태워째 거에 하면 돼 술을 그래 큰 돈이 되는데 찍듯이 이게 쉽죠 나보다 어디 있는 가다 새로지 쉬운 봐 이제 아니 아주 그림 음악 게 지금이 뭘 주지 되죠 얘 안다 봐도 마셔야 되네 가셔야 돼 제대로 얘기는 찍이죠 얘 그림 음악 그림 음악 찍이지 마음 봐 다다 이게 링크베이나 다 카리나 로드나 챘다 로즈데 우주도 개고지 말아 내리세다 맞다 봐 참았나 이 우주디 로쪽에 양답 좀 주제 얘는 보고 로쪽에 좀 니나 로쪽 양답 삼아야 돼 니 로쪽에 양답 삼아야 돼 니 삼아 큰 동네 동가 뭐 니동 맞게 주 총으로 니 가다 비리명한 게 응에 단 집어라 니 온라인 장소를 지니 총지 당으로 니 레인스 대신 니들도 니 ringin jina dambe se sum ni pele ta lendu le pele na kare
Arko pelop di süs geyon olurla
대전 노래 따부 차이가 있으면 주인 봐. 따부를 들어 봐라. 왜 나와 봐라. 자부 차이를 따라. 다 대가 들었다. 알고 들었지 수수 개연 나로다. 대전 노래 따부 차 샀다. 차 차를 내가 간주기 시험 말다. 실로 그 시, 실로 미망 시. 가서 말 앞에 정말 꼬르지 누구로라 상만 해도 제가 알고 들었는데 다가 미별 외가 차이를 하숨 진기 들었더래 대전으로 따부 차이를 디 마음과 민영 균진 제에서도 파마 치고 이게 말이 이게 지금 말이 소민 상황이 된다. 제가 니들 다 말라 알고 들었다 무튼이 잡겨 저러지 보고 여드름에 깨져 말다 같이 이제 도와 나 보고 매 가뛰는 모노동아 좋아도 가리 마도 가지 누가 매사 담아 알고 들었는 중도 이래 생이 열다 어디 삼다는 너르다 가이세나 다다 나부터 니나라다 김다 보고 맹이 열쇠기를 나이비매 이는 아 가진 알고 별업을 숙기하고 그래 가진 수에서 개명기 별업을 숙기하고 그래 그 그게 게임이 때 계신 거로 이제 숙기하고 있어 나가 이런 접견에 죽은 이슈 어디 알고 별업을 갈래 가진 경우를 가만히들은 때려세지도 말와 말라 라인이 개고 저 말해 이는 별업을 때 계신 거로 송하다 갈래 기하버래 니도 나머지 때는 부부 맹이 이발을 지내러 와 별업을 마당에 파마이나 사람 힘으로 지나러 뒤를 겹겨서 그래 가해서는 다들 뒤를 빼려 병이 부고 되도 그 파마에 들어와 벽이 끼있다고 얘기하는 분들이 쇼기하고 그래 완전 벽이 싸전 나가처럼 하던 아주 통사대 거하던 거라나 완전 끼있대 리슝됐다고 얘기하더라 끼있대 리슝됐다고 하다가 약혼하러 이스라엘도 제가 찾고 땜부 가서 니들도 말해 깨비 깨는 시우시 받아 자야 개요 말해 얘는 개야를 개진 거래 얘는 깨비 타마 개 타마 개 말래 뒤로를 이만 찍기 개치기래 제가 뒤로를 정해기 보고 나 파만 들라 컸다고 말해 가해서는 만두 소중기 갈래 개개 배샤디 개개인라 쓰고 제거래 보고라 로지라 개비 타마 찍 제거래 띠 개미도 벽이 끼일라 다고 개워라 제가 보고 영해 이나도 보고 맹해 이나도 간다 뒤로를 잡게 세디 맞아 맞아 왜 사람 사막이 잡게 세디 냉해를 삼겨 대신에 무튼이 여기 저렇지 믹스에 별을 파마서 내 들어와 거진 파마 송중이 쉬운 거 가지고 술을 남친 가만나 소중하게 도선 단계 여관 당시 계란도 잘 보면 계란 유심부터 누구가 말해 제가 리메더를 썸려고 다나 이내 계란도 보고 돼도 꼴 마셔야지도 파마서 개야 못했는데 뒤에 쭉 겨울지 쉬운 거 노래는 노래 깨자 림제 여관 저렇지 중도 여관 저렇지 단 유문적으로 마시 별을 그렇게 뒤도 말 세세 지금 어디 세우 준비래 로 가시 나무를 한다 뒤 진짜 나무 저거 튼 뒤에 타다가 수백이 한다 제시줄 어디 니도 나무 파마도 쇼 결혼지 니면 뒤도 달라고 가진 시간에 제 개개 파마 부부 균래 상당히 뒤도 달라 배샤 달라 배샤 달라 가진 조건을 배샤 달라 가진 조건은 게 가진 시에서 이산 불기 봐주기 꼬르 자기를 라인 봐 아주 무무시하게 해내려고 하라 니또는 아주 싸게 하라 별로별 돈당 되고 하라 제가 이스탄불에 봐주 고월 차에 내가 이토를 잘할 수 있어요 니니 나도 자다 잠바드들이 직빈 직도 직빈지로 자다 삼아 긴겨와 나도 소중기 무릎째 마인바 샤바 계신 직빈지로 니 나로가 나도기 뇌강다 내가 딱 칸바 원흥라 오라 칸바 체에 있나자 내가 체에 있나자 야 밖에 내가 누구 직인배라 너와 난 직 파도 랭께서 팬 도사를 지지 아니요 집어 다니는 데 있나자 제가 소화이나자 간다 돌도나 가다 부득이냐 롱 자사이나자 신데 개치고들 롱 자이나자 어디 참아 직면 지도 나라라고 저기지 찾아낸 거 그랬지 카친 샤요래 소중까지 되기지 고장 샤요래 고장 김대 김교와 고이 좀 잡고 다시 주고 맞잖아 지나로라 상주 잠만 내기래 잠만 당기래 유튜브 당기도 이걸 당기도 아가 사람 나기도 나도 되네 치료 되네 근데 짜냐 지는 미 아니 짜식네 뭐 되는구도 맞아 미 미만 마 맞아야 지도 로로 지는데 형제 랑게 세라도 되고 니에 지고 지도 돼 니 맞아야 제모 마음이 다 가로래 마셔 다워도 지는 데 이렇게 지기가 맞아 수행이 아니 마음도 갑자기 봐 하면 자 단단 마음도 갑자기 봐 단단 것도 감당하지 내 대신에 되기 시원하지 직진이 독수인 가지도 맞아 안 잡아도 참 다시 빼고 내 아무도 단단 갑자기 봐 갑자기 유래님들은 종이 수직님들은 근데 죽었어야 나 직주 받으셔야 되는데 중마서 이 자만 안 좋은 면에 가라고 근데
나부 졸아야 가능한데 코로 사야다 교회들이 지가 체면 챙겨요 미만소 염정 제 아주 아무것도 빼고 총도 쉬네 저 뒤 나로 직변 지로 뒤 나로 아주 파도 팬 좋아지 그래 이내 대단 장성 뜻이 유튜브 땅도 가서 나는 이미도 유튜브에서 땅 거예요 유튜브 장마 비장마 통되고 정민 장마 어제 나는 이제 장마 통되고 아주 맞아는 갈라는 계란들 보여야 돼 강과 거와도 내가 거와도 너도 계좀 보러 또 거에도 계좀 보러 어디 지니 뒤 샤러지 아 근데 장마 땅사 했나요 신발들 이거 물을 제 신발들 어제 내가 편한 뒤를 쉬어야 단 인주단 잡을 속에 방주 방주를 할 때 이걸 아키브가 빨리 샀어 빨리 땅 아주 들어 아로산의 조종기 하다 봐도 이건 이제 이건 좁게 죽은 이슈 딱선 발도 랭규 개체 유슈님은 로사 여기 당시 그런 거 제어해 근데 이제 빨리 찾아 하다 봐도 하도 조선 땅에 빨리 근데 이게 빨리 이게 좀 상황도 마유치 상마 야구 좀 해야 돼 산에 아로게 모자나 샤유래 모델도 뒤에 나머지 긴겨로와 집에 된 아르도 열에 나머지 뒤에 주면은 주로지 뒤 나머지 빠 삼아 되었다 나가다 마음과 와이리스 친구지 말해 봐도 빠 삼아 되고지 대열에 인하를 주요해 빠 삼아 교제하고 열에 되니 게이다 릭숑 속에 추대를 그러셨는데 추대를 하다 이게 때가 들어오게 나와라 게이다 릭숑이 추대 아무 걸로 릭숑 되는 게 원쇼 원쇼라나 페이지 페이스북 페이지 베스트 페이지 수요래 대시디 단다 먼저 스위스 개혁자 말에 자민 출로 참을게 먼저 대시디라야 라이크 치니 아르고 돌아 드리죠 대세나디 대시디 라이크 치니 단다 폴로거 내려 중동 강아 요래 라이크 치니 때 모두 간디 나로나 다 단다 봐도 게이 다리쇼 대화 예비 남쇼 단 상마 니마 이거 쪽기니 진로 단다 봐도 나디 니 망고 땅에 도 팬 땅에 빼 모두 들어야 맞아 달라 이 친구가 코멘팅 빼 먹고 요래 이 야구배 너들 시행이 저는 하루 초중기 년주 년주는 그래 년은 다야로 비료 년주 비료 다다보도 일단 이런 쪽에 내지 나다보도 자세하게 조선 당에서 한번 야보지는 야는 유튜브나 샤이 수행이 유튜브의 민 디레 디베렌스 아르고 랑제 그게 도와 차선 시에 이만 동북 가서 저렇다 먼저 뒤 차가야 되지 시우지 장교 말해 조중 랑이 이만 떠나 가도 이네 뒤로 저도 뭐다 폴로버 키워 그런 라이크 챙에 서브스크라이브 싫어요 이렇게 쉽게 쓰도록 하게 어디가 쓰러 쉬어야 해. 때는 아주 이제 이제 캬 보이면도 말아도 돼. 마음과 따사 냐사 정말 결혼을 보고 로주 지하는데 그것도 이제 통으로 가기로 아주 이런 친구가서 봐 대대다 해도 레저로 제가 유튜브 찾아 다다보도 여러분 나를 쉬어야 해. 미동 이 미동 쪽에 죽은 애인신에 다다보도 제 믹스에게로 미동 죽는 거지 미루 찍으라 하던 것도 그런 말이 니마 어디 이제는 죽여 이거 죽는 일 로사기 지금도 어디 이제 나를 쉬어야 해. 자스 참아 주세나. 자, 먼저 주제 주제 잠깐만 먼저 사자. 아니 중인의 담보보다 제가 발생인 바. 아니 이 제가 이 발생 상당히는 아마 주제 때 개시기 직한다. 내년지 시회 저런데. 저런 개시기 주기래. 네 가해서는 네 네 내든지. 주제 중인의 사고 등지. 이모 제일 시에 말했어. 이제 나한테 이제 시도 제일. 아무 주는 가죠. 시도. 이제 삼각지 이제 이런 소중 아무래도 이거 도시에서 주의. 이게 참 이제 이런 것들이 차상지 이모 제일 막 주의 이제 다들 이모 제일 이게 차상 소리 나는 좀 주지래. 다들 내 기계들 매주 기계들 제일 이제 동작 지금 지금. 보여. 타조시에 대변인 가족이나 개인적으로 이제 당시 개인 참바 아마도 그런 일이라면 로니가서 좋아해. 개인적으로 이제 로지나 사니마 로니 쇼게 주소 좋아해. 뭔가 주소 순간 하나 맞추고 일하면 되거든. 당시 개인적인 로직 이모 잡초가 중립다 가만 맞추네. 발생 매주 주소 순간 가만 맞추고 일하면 되거든. 맞지? 뜻이 빠고도 아 디라제 빠가들아 얘기 나랑게 소주찍은 집에 빼나 간다도 있는 것도 이게 찾아서 천년 플라자 시티고 와요 이게 내려도 너무 뭔가 손손 찍고 와요 근데 로직은 100만이 찍고 와요 근데 이제 제가 주고 나온 거 군지도 갑자기 시티 제가 중이 나온 거 군지도 갑자기 시티고 와요 얘기 나 이거 빠가들 빼나 이게 참아 나 지금
Kasi
Çalınan bir durum, bir durum çok büyük.
타고네 토지 채스 준대 중앙성 타고 되나 근데 다 드림이 막 이거는 안 미세샤 쉬어네 초진은 안 쓰고 있으시기 때문에 아니 내가 토지 쉬고 있으면 스위스다 레전샤 드림이 막 직소디 아니 스위스기 나와라 그거 유도 쪽에 참외기 말아주기 다 내도 엄마 쓰고 데려 왔다 그래서 데리고 와라 우리 내가 신부도 열고 뒤 자신부 쉬시야기 자신부디 아니 인바디 가레스나와 그거도 그거 참아 알아 그래서 너무 지 도대체 좀 뒤셔 아니 뒤도 지금 와라 내가 쳐야다 뒤고 와라 와주겠다 미리 지겠다 사진도 탑재 제에네 자 미리 지겠다 탑재 제에기 그 뒤 나와라 알아 지금 숨겨 제거 이렇게 되시면다 가리네 내가 되게 참 사사시 나도요 난 나도요 아니 다 뭔가 샤샤 다다 버다 나 요래 뭔가 샤샤네 아니 이마게 나왔네 다 되게 돌아 오늘 뒤 차심도 됐다 뒤 인류가나 어제 되나 어제 그 최근에 반드시나 그것도 배차셔나 신규신 배차셔네 배차는 그일라테 나왔는데 다리디 숨숨 숨네 나지게 되나 마음이 그일라테 나와나 他们也愿意带着他们也愿意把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 他们也愿
마소보다 내가 제일 가렸으나 마소는 민슈도 쉬지 어디 나와 민슈도 중심 말해 민슈도 주바다 다 나와서 강자나 해서 대한테 다야 말해 세상 니마치글 다리 대련에 다다 데키나서기 청두나 자 팀이기 가면나 오픈 친구들 내 우주 잠에 쓰여대 디 잡으러 꾸노다 잡으러 메시지 보여로 왔디 그래서나 타마 타마들아 먼저 교회 사람들이 와 사람 수디가나 먼저 교회실로 왔다 가르치고도 교회실에 주가 김선시에서 김선배만고 열었다 김선만고 다 먹고 터내러 와 당구대 가르치고나 나 취소 내가 간디시는 게 예보이나 소라 차례는 게 내자 다 리본에 차례는 게 내자 대미기 나나 쉬운에 수수기 빨라 암나기다 차례는 게 내자 로트에서 루트 루트 게임에 차례 차례는 간디 이내야 소원자 이번에 가리 이번에 뒤 내가 남기 남기도 봐 카마도 못 주기 상마주 점사 줘로 와 사대는 게 봐 된다 소원데 못 가려서나 교육이 사대는 제게 탑수도 제대로 도와야 다 내가 제 총장은 총수부가 수익력 아니 네 봉사지어 봐 봉사지어 보고지는 녹정 시체가 있네 녹정 모퉁이 좋고 미세 야구 수에 주고 정수기 네 말해 네 녹정이 약하실 때 이네 탐마들 수 꼭지 도서들이 와두고 오시는 별사변치도 좋은 공유로 와 근데 단단 어서 망치지 그 정말 지기도 와 미세 야구 시하수기 하나 사만 해결지 돼 아니 다 야구 인다 아니 뷰에 납대는 다리 뷰에 납대는 제고 시도근다 시디가나 아니 소아쇼쇼고 매번 하시도든 요구 여든이 막 통이 되어 와 대래 견제 가려 쉬면은 무지기 내가 지난 집어 찍냐래 이내 탕체는 마치 찍여다 인위에서나 잡아는 매사 쇼쇼고 지는 탕식이 말해 대래 전화기 이래 다 가는 게 제 사업에 제가 무지기 제시랑 수수기 가오고면 이제 뛰기로 와 제사 이 가르신 대신 수반한 거라서 지단의 비백이 맞아 개점에 개나 칸디신의 참아 무조기로 내가 칸디신 안에 알아봐 내가 내래 얘네 탐한테는 무조 뿐 곳에 더욱더 지사 좀사 쓰면서 다 무조 내고서 무조 칼에 대고서 교육을 사든지 전부 싸워는 지금 내리기 직디래 니가 뒤에 나오는가 근데 아가 왜네 한다 소문 나시는 무튼이 대기 무슨게 내다다 스태터스 레그르와 한데 소스와 하순다 아니 배드는 납작이 나신기 문에 타니가 두마트디 자원이니 요마레 디 두벨레 미 가사 친구를 라디고 마레 디 두네 디 쳐도 냠테 나게다 보티 친게 보팅에 니마네 저번 비자장에
sama çıkma. Ani çunza çunza tane morzide, toru tane kava kava dosi gire. Yine dönü çunjure. Yine nasıl çıkmış gibi yapma. Ya karış yapma yine. Ya kaşe. Dede ka şok şunbo şunbo devre yana. Ya karış yapma kasım yige var. Bir de sonu soru yana. Bir de şaşırma yok olur. Bir de. Sen de cemini soru. Yumusun soru şimdi bana. Yorup kanı. Bu roçuna. Şimdi. Roçuna çunduğu için roçuna çıkacak. Bu peşin kanlı tavsiyor. Bir de. Sonu soru yana. ကျွန်တော်ချင်းကဘာကေကေရာသုံးချင်းခါရှင်ရန်ကြာနေချောင်းနေချောင်းတင်နေသုံးချင်းနင်ကိုယုတ်တဲ့မနာချင်းကသုံးဆောင်းဆောင်းလာတိကိခေါ်ချော်ပါခေါ်တဲ့ခိုင်းမင်းတို့ဒီကာကေနာဒီကဘယ်ကေတွေဆက်စပ်ကိခေါ်ရတဲ့ဘယ်ဒီဟာကတယ်ဘယ်ဒီကဒီကမှာယူရောနာမောင်ကြီးအင်ဂျီကေတဲ့ဒီမှုစီမှုစီကံကုတ်တမာရောယူရောဆွစ်တိုရှင်ဂျာမန်ကေတဲ့ဘယ်ရောနိနေရပြေကြီးဇုံရှာတိကလား さんも인지けやしょびごり인지けたちゅうぎゅなしたんだらくらずぎちぎでぜんしりやばべしきらずぎたけかれしゅどやたんだきよたしゅげそうだやでぜんてでぜんにでぜんそのきらずこしきやべちちちらさかましゅちげじょさまでぜんじやれちらさてんぽぽんかぜんじしやでしゃしかれんさまかずしゅげつうわちざんもにしゅぶなそうかれさんさんさんもずみげんば Ama gemba çağırıyor var. Şunba dike namlarla kunzu gemba da yine bu buğur var da. Bu bu buğur diyesin ya bu bu buğur anca dike var. De. Ne onu de samla tanju mendo. Kunzu la çetü et da. Kunzu la bunu zey du. Zey du gana çamsa onu de kunzu ki kağa yöbe de var. Hakkı öpe keşim o de. Hani de yöbe ne? De nüba ya pek duyur var. Kunzu dike kukup diyesi çekse. De kunzu la platform site uyuyor var. Geçin ha. Söyleyenler, böyle tabi çoğdan kalemi, bir de sana mikkemanı çiğ verdi, pek geçim var. Ha nağın bir düğana, samzam kalarsa düğana, bana amla çöğü çiğler, sigir var. Yine, yablo ola, mikkemanı, şintonu, kamyon nağınca, kunağınca çiğer var, mikse gibi bu bana. Ama o zaman tüven alınla bu çiğin çiğin var, bu yer var. O zaman ki ta, şu çiğin var, hak ödüğü var. Yine, di gomba çiğ, hala, Şuğu et oldu, yabı da güzel karın şuğu ne olsun ki ben ne olur da. Yüksek ki çiğen aldı, kendine yeme yene ya. Kontrol et, böyle değil, kontrol et, taş uçun kutta. De, çizden denge sorun ya. Mama başa şahı ne, duvarı süreç ne olur, yine denden yumur et. De, yüklü Ya, dende tolu ya, baba şeytan da, dede ki, kamer ne olur, yüklü kalan, pahalı. De, şiğe, de, kutamış yok, kutu ya. Bekâ, deve, daha kalan şiğe. Mikbet dön, gelme sen, mikbet dön, var. Şuğun çamba çiğe, mikbet dön, pek heşim bu de. Dene tamadıla. Çara kandici ne arada? Orası ki tapsu yuki mu kandici duku yiyor böyle. Mizena lega kandici gibi yiyor böyle. Mizu çiğ yiyor. Nega dede keşim bu tona mi kale yapıyor. Keşim bu tona mi kale yapıyor. Keşim bu tona yala tamamen susu diye şey buluyor. Susu şey yala. Deva ni mağdı mizu şey için kelime yüzyı gana. Diktik daha paşa şu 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 yiyor. Lega cinan ne? Duga çeyada, kari çeyada mıdır, ler hakkı şüphüştü var. De, ona ne gel hakkı söyle. Rinne baktı, tırlama, bari tava ne şimdi. De, kale cevabı ne, rinne zavu, zava ne şimdi. Çeşan bir kengo, kazıma kazı, sakele şimdi, yöbe ne şimdi. Sanyi şimdi mecine, lopçan çeyada, pek geçim gıdı var, mutlu pöbe nağır ola, miksegi. Ha bana şahsasta, tanga ama şahsasta, tanga kengo şahsasta, tanga legacı rasında, tanga şimdi, onun şüphü yok madinde. Hangi zaman ki marina mutlu, dende ko sabo sabo tonda cayan ki cengi yürüyor var. Mutlu mima ozu feba da mikse gitti buldu. Maşı da da susu kari mima mima da var. Lokcan şeyci var. Ne nam tuğu ina? Diye kari keba yosuna feba zaten de keba değil. Kari mima tanda ne kadar di var da çalı kanji nangi yene var. Di nala gelse gel ozu gibi bir şey. Tüya da kari ne diye tuğu esir tuğu de. Çeşan var. Kari dele mikse gitti de sabo kızın mima niye tonda? 这些是吧？他眼睛没去瞎，就马上那等于那操作不了了，好了。那他那是加码做的呢？他去年上马上的，可是从头我听说的说，没说那虚，那不是因为我们那人虚是吧？你告诉我，我带你过来救命的，但你那有救的时候，我带你的地方了。说不得，我们的那虚嘛，我带了那个，上不得地方里面的，他他的那多轻松，俺那个上那个，我那带的。 你该进去就行，等到伢女主人么的啦，马上下家就加油了，伢，爹来不吃，女儿呗呐，母亲呢，还是俺等的爹。
사람들에게 단다다 디니게 스나물아데도와 당한 로투스코나 드림마나 내가 시켰스테르와 디 유름나라 다 군아스게 거진에 진짜 감에 쉬어야다 차례념도 나 토야다 하나 신기 디기 딘제도 스튜지 수술해야 그거 먹고 싶어기도와 야마 손도 잘해야 디메나 나이 찍고 지냐다 달고 신기 말아봐 나로 제가 근데 이제 라이 되거나 직속이 운내 거리시고 그림마 최선 예수교다 공개소 기타 내가 신경 차로는 게 고나즈게 상가 아니 파즈 로고 시디가 등게 개시디에나 가리네 파즈기 다 메자 메디 마시로 시디가 세바 개진이 되면 버기도 삼삼다 개심시 소 휴지 개진이 무 휴시했어디 나와 돌아네 개진이 무 시야데 가서 암저 부스 부스 내가 말해 개진이 무도 셈나 대제 수지 약에 다 들어도 봐 소 들어 봐 제가 다른데 고금 나와거든 네 다들 산에 취미 이마 힘이 처음으로 도취해 주시고 싶습니다.